壁。佢無看路又走當遽，毋堵好頭那去撞著壁。他沒看路，又跑得很快，不小心頭撞到牆壁。他沒看路，又跑得很快，不小心頭撞到牆壁。他沒看路，又跑得很快，不小心頭撞到牆壁。 過成年四面𠊎个事情啊哈，該家人想錢想到嘴忒，你這種乜係無？早知𠊎就直接去死啊！做麼嘴面好，送你去醫院大出血。 你這下講啊，你這下麼想法啊？你就係恁仔了，你就做毋得囥起來了，哈！這下到處哪位都監視器了，啊！你囥在這下，你囥在這一生人哈！ 𠊎講啦，這兜愛告就告嘛，愛管就管啦， 愛管。 毋關你个事情啦。 係呢，你恁會了，你去哪了？你莫轉來了，你正經分人關起來了。 𠊎毋會煩啦。 你這生人就壞忒了，你知無？ 𠊎做个事情還需要負責啊？ 你負責麼个啦？你做得負責麼个？你變態啊！你哪時候做得變大人啊？羅曉萍，你愛去哪？ 做麼个愛困人家？當聲欸！ 因為你係厥倈仔，佢毋想你个人生正愛開始个時節，烏影就跈等你。 做麼个你都恅著係𠊎毋著啊？ 無駕照係事實。再過講，你囥起來了。𠊎兜就毋知發生麼个事情。就算去法院，事前請盡強个律師，也無定著做得看著事實係麼个。 屌你啊！這麼个世界啊！啊！ 歡迎來到大人个世界。𠊎摎你共樣，毋好人插𠊎。老實講，𠊎乜毋想插你。毋過無法啊，麼人喊𫣆係一家人。 派出所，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 派出所。屋下分賊仔偷，你遽遽去派出所報案。屋下分賊仔偷，你遽遽去派出所報案。屋下分賊仔偷，你遽遽去派出所報案。家裡遭小偷，你趕快去派出所報案。家裡遭小偷，你趕快去派出所報案。家裡遭小偷，你趕快去派出所報案。一生人，一生人，一生人。一輩子，一輩子，一輩子。阿公一生人當樂善，無愁無慮。阿公一生人當樂善，無愁無慮。阿公一生人當樂善，無愁無慮。爺爺一輩